第一サムエル記19章1節から3節までを見てみましょう。사무엘상 19장 1절부터 3절까지를 함께 보겠습니다. 1節から3節です。せーの。サウルはダビデを殺すことを息子ヨナタンや家来の全部に告げた。しかしサウルの子ヨナタンはダビデを非常に愛していた。それでヨナタンはダビデを告げていった。私の父サウルはあなたを殺そうとしています。それで明日の朝は注意して隠れ場にとどまり身を隠していてください。私はあなたのいる野原に出て行って父のそばに立ち、あなたのことについて父に話しましょう。何か分かったらあなたに知らせましょう。アーメン。幸福の秘訣は何でしょうか。それは私たちが友達がいるということであります。ただの友達ではありません。自分の内側にあることを相談できる人であり、いつでもどんな状況の中でもその友達は自分の味方になってくれる人であります。自分が辛い時、自分が過ちを犯して本当に大変な時でも友達がいて全てのことを話せて、そして自分の味方になって何でも話せる友達がいることが私たちの人生において幸せに生きていく秘訣であります。しかしなかなか年を取ると友人を作る、親友を作ることは難しいものであります。しかし心配することはありません。イエス様がいらっしゃいます。イエス様は私たちの良き友であります。私たちの全てのことを分かってください。いつも私たちの味方になってください。私たちを助けてくださる素晴らしい友達でありますから、そのイエス様によって慰めを受ける私皆さんになりますよう祝福いたします。인생에 있어서 행복한 삶을 살기 위해서는 친구가 있어야 됩니다. 그 친구는 그냥 친구가 아니라 상담도 할 수 있고, 또 자기가 어떤 불리한 상황 속에 있다 할지라도 자기 편이 되어주는 친구가 있으면 모든 것을 이야기할 수 있는 것입니다. 그러나 나이가 들면 들수록 그 우정을 갖는 친구를 만드는 것은 어려워집니다. 그러나 걱정할 필요는 없습니다. 왜냐하면 예수님께서 계시기 때문에, 예수님이 우리의 친구가 되어주시기 때문에 항상 우리와 함께 해주시고 우리를 도와주시고 우리의 편이 되어주시는 주님이 계십니다. 그 주님으로 인해서 위로를 받으시고 새 힘을 얻으시기를 주님의 이름으로 축복합니다. 사울가 공식的にダビデを殺しなさいと命令します。ヨナタンはその話を聞きました。そしてヨナタンは誰よりもダビデのことを心配し、ダビデのところに行って話をするのです。なぜならばダビデを愛していたからであります。だから隠れているように、自分が機会を伺って父親に話を聞いて、そしてあなたに帰ることができるように言ってみるからというのであります。サウル왕은 공식적으로 이제는 다윗을 죽이라고 이야기를 합니다. 우리가 생활 속에서도 우리를 죽이려고 그러는 사람들이 있죠. 그랬을 때 요나단이 다윗을 걱정하고 다윗을 좋아했기 때문에, 다윗을 사랑했기 때문에 숨어 있으라고 조언을 합니다. 그러고서는 아버지 왕한테 기회가 있으면 이야기를 해보겠다고 이야기를 하는 것입니다. 의외로 우리가 믿음 생활하면서도 고독하고 슬프고 외로울 때가 있습니다. 그랬을 때 우리가 다시 한번 생각해야 되는 것은 십자가입니다. 십자가는 수직과 수평을 이루는 십자가입니다. 하나님과의 관계와 또 이웃과의 관계인 것입니다. 다른 사람이 변하는 것을 우리가 기다린다면 그것은 언제까지 기다려도 완성되지 않습니다. 그러나 우리가 먼저 이해해주고 우리가 먼저 용납해주고 우리가 먼저 사랑을 한다면 십자가는 언제든지 쉽게 완성이 될 줄로 믿습니다. 오늘도 기다리는 믿음이 아니라 우리가 먼저 솔선해서 사랑을 베풀고 사랑하여서 십자가를 완성시키는 저와 여러분 되시기를 주님 이름으로 축복합니다. クリスチャンは意外と孤独だったり寂しかったりするものであります。しかし十字架は垂直と水平をなしていくものでありますから、私たちは神を愛し隣人を愛さなければなりません。隣人が自分を愛することを待っているならば、それは時間がだいぶ過ぎなければなりません。しかし私たちが自ら神を愛し隣人を愛して隣人を受け入れ隣人を理解するならば、その十字架はすぐにでも完成することができるのです。今日も待つ信仰ではなく進んで愛する私と皆さんになりますよう祝福いたします。2番目に4節から5節を見てみましょう。
4절부터 5절까지를 읽어보겠습니다. 4節 5節です。せーの。ヨナタンは父サウルにダビデの良いことを話し、父に言った。お主よ、王よ、あなたのしもべダビデについて罪を犯さないでください。彼はあなたに対して罪を犯してはいけません。かえって彼のしたことはあなたにとっては非常に益となっています。彼が自分の命を懸けてペリシテ人を撃ったので、主は大勝利をイスラエル全体にもたらしてくださったのです。あなたはそれを見て喜ばれました。なぜ何の理由もなくダビデを殺し、罪のない者の血を流して罪を犯そうとされるのですか。ヨナタンは友達のために約束を守ります。機会のチャンスを伺って、そして父、王のところに行って話をするのです。もしかしたらその王は怒って自分を叱り、自分の命が危ないかもしれませんが、それでも構わなかった。なぜならばダビデを愛し、ダビデのことの心配していたからであります。そしてダビデの良いことを話をしました。罪を犯さないでください。王よ、罪を犯さないでください。ダビデは王にとって、私たちの国にとって益となる、非常に益となる人だったのです。요나단은 약속한 대로 아버지 왕한테 기회를 찾고서는 이야기를 합니다. 다윗을 칭찬하면서 범죄하지 마십시오. 아버지 왕이시여, 범죄를 하지 마십시오. 다윗이 한 것은 선한 일입니다. 우리나라를 위해서, 왕을 위해서 선한 일을, 심히 선한 일을 한 사람입니다 라고 이야기를 합니다. 그리고 다윗은 자기 목숨을 아끼지 않고 골리앗과 싸워서 이스라엘을 구원한 사람입니다. 그것을 왕이 보시고 기뻐하지 않았습니까? 당신도 기뻐하지 않았습니까? 그리고 까닭없이 왜 죽이려 해서 무지한 사람을 피를 흘리려고 합니까? 범죄를 일으키려고 합니까? 완전히 정통적으로 직선으로서 이야기를 하는 것이죠. 왜냐하면 이것이 마지막으로 생각했습니다. 여기서 자기가 이야기를 안 하면 아무도 이야기를 못할 것을 알고 있었습니다. 사울 왕이 정신적으로 이상해져서 하나님의 영이 떠나서 막가는 독재자로서 하고 있는 그 상황 속에서 누가, 어느 부하가 사울 왕한테 이야기를 제안을 할 수가 있었습니까? 거기에는 아들인 자기밖에 없다고 알고 있었습니다. 거기에서 이야기를 꺼내서 이야기한 것입니다. 변호한다는 것은 참 필요합니다. 누군가가 나를 위해서 변호를 해줘야 되는 것이죠. 요나단과 기카의通りに益だと言いながら、そしてダビデは自分の命を顧みずゴリアテと戦い、そしてイスラエルに大勝利をもたらした人ではありませんか。そして父よ、王よ、あなたもそれも喜んだではありませんか。なのにどうして理由もなくダビデを殺して血を流し罪を犯そうとするんですか。もう独裁の状態になっていたサウロでありました。誰も何も言えないところでありましたが、ヨナタンは自分が言わなければならないという使命を果たしながら話をするのです。直線的に一番大事なところを話をしました。弁護するということはとても美しい姿であります。素晴らしい姿であります。正しい正義を行うということは正しいことであります。特に霊的に神様の民のために私たちが命を懸けて正しめること、勉強することは言うまでもなく必要なことであります。私たちには聖霊様が弁護してくださるのです。パラクレイトスは弁護する助け主であります。いつでも私たちを助け、私たちを弁護してくれます。この世に誰も私たちを助けてくれる人が、弁護する人が、お金がなくて弁護士を雇うことができなくても聖霊様が弁護してくださり、聖霊様が励ましてくださいますから、心配しないで聖霊様を求める私と皆さんになりますよう祝福です。 우리들을 변호해 줄 사람이 없다 할지라도 성령님이 함께 계십니다. 파라크레이토스라는 변호하는 보혜사이십니다. 그 성령님이 항상 우리와 함께 계셔서 오늘도 우리를 도와주시고, 오늘도 우리를 변호해 주시고, 오늘도 우리를 인도해 주십니다. 그 성령님을 인정하고 환영하고 모셔드려서 충만한 역사가 일어나시기를 주님 이름으로 축복합니다. 세 번째로 6절에서 7절입니다. 3番目に6節から7節です。
6節から7節を読んでみましょう。せーの。サウルはヨナタンの言うことを聞き入れた。サウルは誓った。主は生きておられる。あればこらせることはない。それでヨナタンはダビデを呼んでこのことを全てを告げた。ヨナタンがダビデをサウルのところに連れて行ったので、ダビデは以前のようにサウルに仕えることになった。アメン。サウルは心を一時的ですが動くのです。あの堅くなで絶対動くことのないそのサウルの心が、ヨナタンが信仰を持って愛を持って一生懸命命をかけて説得をしたら、サウルの心が動いて誓うのです。ダビデを殺さないと. 그 완악한 사울 왕의 마음이 움직였습니다. 절대로 움직일 리가 없다고 생각되는 그 사울 왕의 마음이 움직여서 요나단의 말을 듣고 맹세하여 다윗을 죽이지 않는다고 이야기합니다. 우리는 사람을 죽이는 일을 해서는 안 됩니다. 사람을 살리고 사람을 도와주는 일을 해야 되는 것입니다. 그것이 예수님의 사역이었습니다. 예수님의 사랑이었습니다. 예수님의 십자가였습니다. 오늘도 우리가 마음이 불편하고 우리 감정적으로는 조금 싫다고 생각하는 부분이 있다 할지라도 예수님을 생각하시고 예수님의 마음을 품으시고 예수님의 사역을 하시는 저 여러분 되시기를 주님 이름으로 축복합니다. 私たちは人を殺すことをしてはなりません。人を助け、人を生かすことをしなければならないのです。それがイエス様の十字架であり、イエス様の働きであり、イエス様の愛であり、イエス様が私たちに任せてくださった使命でありますから、今日もマイナスの部分ではなく、否定的な部分ではなく、肯定的なプラスの部分を豊かに働く私と皆さんになりますよう祝福いたします。ヨナタンはダビデを父のところに連れて行きました。そして